control。欸，你有看著頂日下個 QI，QI 去走去做有一叫 Hallmark 的 corporate 的 employee，你捌伊啊？捌捌捌。啊，你查某好 Latino Latina 啦。啊，捌捌捌。哎喲，我 already live 了喎。OK，so 當。我簡單新新的 link 啊。新的。嘿，係那你都無換 link 個。 OK，我當緊加入。 OK。我去驗物件食。算啦，我去困了。欸，別先來講者，會話話。我我都無 PS 有講講到通講嘅，你是做咩事都無 PS 個。拍針拍針有有水piercing 無？無。特別你使用，你使用，你使用拍針的的 experience 來問 piercing 的 question 啊，知無？干那干那伊個鳥。 OK，當今 OK，Skype 冚聲。 OK，早晨，拜拜，拜拜。係咧。 OK。滴滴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 ，Skype 誒 Skype 嘅人聽睇，我想早 start 我係 Skype，應該無咧早 Skype，應該無咧早 start 嘅。當今 create new email。嗯，哎，滿了幣。滴滴滴滴，哇，咗。阿伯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 ，講笑講笑。嗯嗯嗯嗯，我使就未出喎。Excuse me。欸，你吹無啊？係你啊，辛苦。嗯。啊，做啊！頭啊，頭啥？ Hot hot。爸爸 you hot 呢？我開 heater。哎喲，幹嘛？冚 heater？冚 heater 我個冷。唉，勁濟啊！啊，總之古早是做過 animation 是哦。啊，對，做你知？我有聽過 episode 啊，做工的，欸，做工的是。做工，咱講做工的 episode 啊。啊，then 佇內面，我我有我本有聽南西本是 animator 來的。啊，對對對對對。嗯，想到嗯。你本啊，你本做呢，當今？ Yep。哦，你用阿咩做？你較做 3D 哦，你？啊，3D 的 Maya。哦，Maya character 啊。 Autodesk Maya。啊，你是做 character 啊，還是？啊，character 因因為我的公司 HQ 是韓國呢邊啊，then 我是 Malaysia branch 嘅。哦，你你學講韓國話？無像甲校長按呢勁啊。哦，你曉講乜啊？嗯，只兩個字爾啦。係咪咧？你又講係咪？逐擺聽伊是講啥物啊？ 그럼坦樣。咩意思？ If it's like this，若是按呢款。哦。應該是啊，毋知。你個 piercing 無你講啊，唔知你講。欸，我有 email 人啊無呀？有啊嗬。哦，我收到呢。毋知啥物屬於 email 接去講嘅頂。你講做咩做咩？post podcast 上 Facebook，please 啦，post 下俾。 Because of Facebook，隔了人接來，人愛看人們接來，人無愛愛愛聽人們接來嘅了。哦。 live 了未？ live 啊，live live 啊。係啊，OK OK OK。我我 piercing 無無故事講，actually piercing 攞嚟耳啊，that's it boring。我再無上無上款嘅 piercing 上面嘛。OK，等我 try add view 啊，我看下來。啊，咪家己一人佇邊傻笑的咯，好笑咯。是你娃娃咯，我今日走了嗬，你我未走過，你家己佇邊呃，你咯伊啊。伊毋是愛睏啊？咱逼伊。嗯。啊，OK，來 start 啦。來，你來下嘛嗬？來，你來下嗬，本來好見。哎呦，sorry sorry sorry，Oh my god！係係啊，各位聽眾，各位再歡迎人到轉來收聽邊個福建的節目。這個禮拜咧，我就欲講身軀喙喙空，你知啥物事我會講這個？你拄我太不心，太不心啊！愛來嗎？太不心是幾號？攏算下。攏聽著我。啊，我講太。鋪心太，太鋪心是拜幾啊？拜六，二月兩兩月八號。二月八號。啊。啊，哦，咖喱 Lantern Festival 上面嚟。 Lantern。十個啊！元宵節啊！哦，元宵節個太鋪心就這，咪是真正老咗咯，變嚟。元宵節咪是15個名，唔是咩？點金點十個名對。十個名啊？對。啊，十個名啦，十個名。所以啊，會講啦，喙喙空，咱講啊，身軀吐空。你介紹人了咩？啊，袂講。啊，老老椒啊，香菇，毋是。毛毛菇。老椒毛毛菇歡迎。 Hello。了個有老毛毛啊，個有老椒袂使講。 Hello。啊，做嘛無啊，食果邊會使啊。嚇，我食咧，真少真少幾會使。了個個有啊489。大家好，489です。個個個上你接學到是咪？看就幾時你個個個一接來是。毋是 Big Bang Theory 嘅。啊，Big Bang Theory 無人知喎正。哦。喂，毛毛菇，你說咩？嚇？你說咩？有咩？嚇。無啊，無啊。本機還是？無啊，食水啊。食水啊。食水個煙。了了了個有咪咪娃娃歡迎咪咪娃娃。嗯，hello。啊，這一個禮拜咱欲講身軀吐空，咱這邊就是人，就是人身軀捌吐喙空過，裝的彼個聲是怎的聲是怎？裝你食物件？無，毋是我。身軀。哦，八鹹甜，八鹹甜。喂，你食咩？我看。魚。哇，攏看伊隻魚啦，毋是魚哦，啥物來？這種粉啊？哪裡啊？啥物來無？無 Korean 的。 Bibimbap。無 Korean 的甘蔗湯。哦，甘蔗湯，哎喲，我記得甘蔗湯哦。你用 pressure cooker 煮啊？pressure cooker。對，阿姐嚟搞。甘蔗湯這個最好煮的嘛，係用嘅咧。 Instant pot 煮的。咦，我愛喎，你阿怎煮教我者？我有 recipe online 你煮嘅。 online recipe 特別阿格格，哎，入面後面料，伊咪是咧，伊是豬骨啊嘛嚇，尾骨。嚇，豬骨，我冇係排骨啦，伊人較濟是用我咧豬的 neck 的 bone 啊。哈哈。然後我係排骨啦，較濟白嘛，也是較用椒嘛，好食。然後有 potato，有 potato 了，伊有彼個 Korean 的 sambal ，Korean 的 sambal。哦。果醋醬啊。嚇，果醋醬。果醋醬。啊，伊是豆豆，啥豆椒按呢？啊，特別番椒，fermented 的番椒 paste。 Korean 的番椒啊？你囝會食番椒啊？啊，我的囝會食辣啊！哦，伊對啊，馬來西亞嘛是食 gulai 啊。哇，好搞咯！ Gulai 炒粿條，辣的個咧會食，伊個是個食。阿 John 啊，阿 John 啊，你糯米雞煮魚啊未？啊未。我煮你玫瑰刀咧？你玫瑰刀咧嚇？我煮邊個？你玫瑰的 recipe 咧嚇？比我做個糯米雞。直接無好勢，所以無煮著。咁咪煮啊，可能個開刀，開刀啊無心煮。你個驚肥。我驚肥啦，看到我肥去啊未？較瘦了。會啊未？無啊。無感覺啦。較瘦過啊嘛？我話你肥去四半就對咯，頂底開刀啊，個人肥就對啊。我驚我買我暑假我 after 開刀的 weight。我靠個 relax 呢，免講講瘦。你嚟啲，會啲吃飯哦，你會甘蔗湯，還是我當今嘅時吃飯都係掉呀，一係諗金豬又唔定。哦，了了，你你的這伊個內面是有咧果汁醬了，伊排骨，你係有係咧豆漿。伊人的豆漿。啊。有個係啊，你 perilla seed 啊，powder 啊。哦，我毋知味素啥物話 perilla seed 誒包。食啊，一隻有 nutty 的 flavor 啊，塗豆味的呢。哦。但係 perilla seed 毋是啥 sesame 的咩？A bit like sesame，但係伊 taste 無啥物像的。你會使 substitute 用 sesame 呐，用剁剁了的 sesame 啊，啥變啊，啥粉爾啊。哦，你成日成日入去咧整蠱咧，做來變粉啊！啊，特別正正是用 perilla 啦，我去個人。 Perilla 是啥物來？Perilla 是怎做的我都毋知。毋知哦，伊是加去包的而已咯。伊休是啥咖喱是燒的呢？啊，你我知下，你是人你人食 Korean barbecue 是用來包啦。嗯，我係下你問。我較想食 Korean food，特別我閣袂去，我較落生落勢，杜蘭。啊，家己煮。咁咩？我叮叮者了，你你話地，你走去鋪羅了，咁咩？OK OK，來，後尾我講先，尾話我你你阿張我講嘅，我驚你睏去咧。我愛睏啊，唔嘅。尾話我來你講者。我講啦，我愛睏啊。啊，拍工辛苦，你真係咁生活感覺。我哦，actually 我是真，我有想過啦，愛愛拍這個魚生的。啊，你時時想過？誠久了，我 because 我 last time 時，我我頂久的時我是讀啊 design 的嘛，所以彼彼個彼暫時咧，就有看著，成日講 friend 啊，伊會拍，伊伊伊魚生啊，然後有當時毋是干焦一個爾嘛，有去拍到彼個軟骨的位啊，你魚仔啊。哦，頂面頂面的部位哈。欸，疼的喎。攏捌看，攏捌看過人拍啊，你按怎的頂面？我捌看過一個，伊就是伊會規個魚仔來空魚仔上面來，突突突突突突，共咱拍落來。啊，了了，我有有想來拍啦，特別我驚。你驚啥物？驚疼？還是驚驚疼啦！你共針拄落去喎。了，你是你是去巴沙馬蘭位吐的，還是去啥店位的？無，我無，我無，我無拍過。哎喲，啥物年代啦，佢用針鋪的，當今呢，敢若是用一個秤通夾落去的。對啦，你秤啊，佢夾落去袂疼咩？你甲你袂疼 spray，伊就 feel 到就更加更加真正快的。更加，啊，伊有係 numbing spray，numbing spray。對，伊有放 spray。你話我未必問你對是咱做在去，我感覺做在去啊，我翕實翕 video 啦，你拍。袂使啦，我是驚，驚，我是驚咩？我是驚講 infection。對咯，嘛是驚。那個表 infection 呢，你抹油啦，抹彼個消毒油啦，連你穿魚魚媠時吼，但講我有 allergic to 彼個雞魚媠咧，我就直直抹彼個叫咩啊？彼個 antibacterial cream 落去咯，until 伊 it takes a while 啦，it takes a while until it recover and then it will come back again because as long 你內面的肉吼無生白色冚吼，伊 on and off 會生 infection 的。你驚你咪去金店拍拍咯，我較久拍魚媠嘛是去金店拍。你用金金的金的用金擦落去都袂有 infection 的。無，了你愛的吼，你就買了用下來泡你的。都無人清開的啦，彼個魚媠也啥物拍你的。特別我是感覺特別你經經落來都一個啊，伊伊舉下來舉來拍落去。特別我當今就袂了。這咩事咧？這咩事咧？喂，because 我無我教 tuition 嘛，了無理由。I mean 講無理由你有拍一個魚媠空按呢款。你是講你是想做 design 時，你是你環境的人個了，你參人個了是想較 creative 啊。了若是你做博士先生來講，人看毋知講你個有呢大補過啊，穿拍魚媠穿。會袂講的咯，了閣有你成日講我我無了，彼一站我到 school 若是。是根本是袂使拍咧嘛。啊，你是攞，啊你是 rule 來啦，你做先生是。啊啦，哈哈，查埔先生袂使有拍魚媠空。哦。是啊，毋係講在馬來西亞爾，阿 John，在彼個美國本吼做 education line 吼，有的先生有 tattoo 哦，樣穿冚起來穿彼個 tattoo sleeve 的。哦。吐車。再講 OK，當做咩事你會想拍魚仔空咧？定到時啊，無語爸爸。無啦，就是 feel 到講是個 trend 按呢款咯。你特別我嘛真正笨重的咯，真笨重你吐哦。So that's why 你你不要去拍咧皮空的啊，拍皮空的。嚇？我個個死，我有拍，我有問過，特別我 mother 無好咯，無贊成。頭頭我是啊，無贊成啦。了，了過後就無講無去想了啊。When 入 education line 呢，就無想著講愛去這個啊。是講 sometimes 看著朋友穿無相無相的魚媠，也是會 feel 著講，哎呀，爽本啊嗬！我爽本咯，按呢款咯。頂早是毋是有一陣是只興啊？興啊是你會使買硬的。嚇硬的，特別硬的袂啦，你去 clubbing 還沒跳舞跳舞啊，就落了有當時。啊那，特別另外一項物件我驚就是啥物啊？我無piercing 的是，我真驚除了拍了是發紅啦，我真驚講膠著。是你嘛你有咩？我膠著我驚。膠著啊！我驚我拖著物件，了跳我規魚仔離去呢哦。啊！好可憐哦。古早吼，古早人會接彼個70年代咩80年代的人吼，古早有個魚媠啊，因 before 人 pierce 彼個頭頂的骨的耳仔，有一個啥，一隻鹿按呢款的，一個一個一個像個箍拉仔樣夾掉按呢，彼耳仔，伊無 pierce 啊。你會知哦？你是講彼個 clip 魚媠啊？哦，好你硬呢，好你硬呢，毋是簽過硬。啊，硬呢，啊，伊隻箍拉仔掉爾。箍拉仔是講啥去咧？彼個人去澳洲咧，多的是啥三硬，然後就硬掉啊。啊啊，伊個就樣，伊是伊是伊是一個像個是伊毋是伊伊較快的。before 人撇加撇佢個頭頂耳時啦，and then 伊就是是是是算的，伊夾掉呢，大你的咧耳骨的呢，伊伊 grab 掉邊嘅，and then 伊較厚淡薄的，哦，伊就講是。我有看過。成日一個 straw，係個 straw。啊！我成 straw 都加喺誒誒，呢細細啲 straw，寫一粒，寫一粒咧，寫迄個車窗咧，咱食咧個個個條湯是。對對對，係。你 OK 咁 OK 講到對，咁個講誒。係，係你錄假咩？假咩？無聽，你話我真係無聽，我有兩個。啊？是咩？我兩個，嗯，正手邊。哦，是啊，真係無看到本。我那就免咧，免停了嘅，伊空到到彼邊了嘅。你幾時拍呢？ 19歲還是20歲？你你講下講下你經驗，拍拍拍魚仔坑嘅經驗。trend 咯，trend 咯，規規個 college 甲了有人拍嘛。了我是真正烏龍咯，去到彼個寶江啦，寶江賣金店的誠出名的嘛。了了了，咱無去去去拍咯，了因為彼人共我拍的彼查埔，伊本有一個，所以我就記講，因為我愛佗這邊，了我就講，啊，你的這邊咯，這是講 actually 是 opposite side 啦，結果我愛拍 left 的，我家己去記就拍到 right 去，所以拍 right 了，閣較真正 obvious，when 我佇 college 時，敢若人看了，哇，right hand side 的喎，就對是 PLU 了咯。係啊，是咩？我能講你咩？嚇，right hand I think 這個是假，嗰個就是人講爾啦。無無無，真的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 。真正一個人講的，是一個人講的。真的， Yes，啊，right hand side 是 PLU。And then left hand side 是 straight A。 PLU 是啥物？哦，QQ 誒，QQ。啊，QQ 誒，啥物？嚇？QQ 啥物？他們是 Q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 Q，人是啲的，人是 Q 咯，Q 啊，queer 啊，QQ。嚇。QQ 這是本來福建講起的，所以啊，because 人講頭頭先是講 Y，我講唔，我無咩，我無咩事講 Y 喎，because 如果跌嘅 Y 嚇 Y 較歹聽，我是 QQ 嘅趣味，你知影 QQ？要怎講 Y 誠歹聽？Y 就是 Y 啊啦。你 Y 就是講跌是你的，你先講跌是 original state，你看到咯，feel 到了 Y 其實是跌 come from Y，Y come from 跌咯，tapi 翹是 natural 嘛，是來翹毛按呢翹。有人的有人的頭毛是跌，有人是頭毛翹嘛，對毋對？哈哈哈，頭毛壞。所以我家己講起這邊較見，所以 QQ，了你我人 QQ 的人是都拍到這正手邊的啊。呀，你看物件了咯。是啦，是咁啦，but then 你你去到學堂，這是講你你無細漢過，還是你 advertise 出來。嚇，有 signature 都去定了咯。哦，你咪變咗 popular。變了咯。咪方便。 popular 啊！我都方便嘛，人看到人知啊，嗬。I approach 你是 approach 你啊咯。你會話你唔敢拍，你會使舉你嘛？你會使去舉你車窗啊，切切車窗。誒，sticker 誒，sticker 誒，sticker 你叫人家落，叫人家扮山你買下，叫人 sticker。 double side tape 嘅，double side tape 嘅。會使起來黏。誒，我我捌聽，我捌看，我本捌笑過拍戲拍戲空，我捌笑過。tapi 本是本是無，你知我爸母無贊成啊！哎喲，拍戲空啊咪可能生咧，無有時講看是歹囝咧。 Hello， tapi 按怎會啦？無啦，Hello last time 的人，tapi 當今的我看誠濟後生囝。Actually 拍咱是快水的嘛，咱伊本是誠斯文，都無講無講啥物是四百九四百九你有空哦，毋是較最空的空啦，你拍的空。啊，無無，若是講你拍一邊啦，看看了較 rock 淡薄咯，咱若是講 straight 的啦，拍兩邊啦，with short hair 啦，頭毛短短啦，誠好看的。啊，是嘅。真的真的誠好看的。我我會穿佢嚟講有等等等，490 490你有空哦。啊冇。你是問，你是問啥物空？你毋是尻喙空，我尻喙空，你拍拍空嚇，拍空。無拍針都，拍針都有無？拍針，拍針佮拍魚仔話咪無相咧，毛毛菇講看。拍針是無穿過的，即是講篤一个空爾。然後那你知這个是篤過的？啊，對，個是篤過 penetrate 的。嗯，是無。了了了，你會 rasa 著吐湯過會較疼過吐入你的手的是得咯？嗯，毋知啊，無感覺。你你想過哦？你想過欲欲欲拍空怎麼啊？得落身軀。無啊，無啊，無無無。欸，我問你人亞亞洲馬來西亞較少人拍拍空下人，尤其是查埔。你特別問看啊，最最啊，海參。哦，海參成個是有拍噶嘛，毋是咩？哦，毋知喎。欸，當今本是有本的，but then 較濟本是較歹驚，共伊拍講成日講到頭殼頂，啊啊免講伊伊目睭的彼个啊。對，我就是欲講嘛，無相款的咯。欸，咱咱咱會 wrap up wrap up 咱魚仔魚喙生啊，魚媠的空啊，咱閣來講別位的空個。來，魚媠的我欲聽啊，攏捌拍過空的人講你的經驗，我無久 start。你了你去拍的時候，會疼哦。了拍拍的時是無疼的，你是共清拍，是共共共共一支共吐過？嚇，咧伊也是稱咯，伊稱內邊有 fill in，你的彼个你揀好的彼个怎魚媠咯，啥物 colour 你愛咯，了伊就做一个 marking 佇咧耳仔，也一個 marker pen dot 兩个 dot 咯，啊咧伊瞄準準咧，共你壓過去，唰唰唰唰，了摻後尾姆共你落落去了的，了你就免透了的。嗯，你袂疼咩？尖就喲，no，無疼。有有捌，有捌 bills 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 有捌 bills。我是對，我知講有有捌 bills，but then 伊有捌 bills 是干焦抹到你皮膚皮膚爾就，你肉佇內邊喎。人的耳仔會耳仔下骹珠是無無嚇無 nerve 的，無神經線的，較少哦。啊，所以伊過去的時，伊就兩下爾，所以 maybe 1 or 2 hour later，伊淡薄啥啊紅遐架，紅遐架，紅遐架。對。啊，按呢款的 feeling 爾。你你特別係藥的，我會記，我看我記得係藥滴藥水的啥物嚇？啊，毋是滴藥水。人的藥的時是干焦有烏黃油。哦，無我看著我只拍是無我係，我係不記得喎。喲喲，你掃把油啊，掃把油。啥物掃把油？今日把油，自己轉你把油啦，來 vegetable oil 啊。哦，我想係。哇，vegetable oil 本會咩？欸，伊是買藥咩？伊買叫做水。我去金店買，嗰邊嚟 road 有店，我11歲啊，水水水上大漢的只，哦，拍魚仔魚仔空是伊拉我愛細細漢的女的，這個較軟的數。哦，你魚仔個你白女。了了了，你較大漢的較定啊，也較疼，人講我11歲時。哦，係咪咗？古早古早係咪呢？咗古早，嗰人去觀音頂拍。觀音頂拍。啊！伊人放水甘，了你就也尖啲啊，水甘啊，哇！個是哦，水甘。我我我第一年吼，用大彼个甘榜人拍吼，是用薑啊，薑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 ，啊，薑薑薑薑佮啊，彼个 regular 薑爾。哦。伊入去煮煮煮煮吼。來彈彈，滴滴滴耳仔吼，啊，啊，說咧啊，伊可以烘烘者啊，烘也尖也啊，哦，每是也尖啊，尖也來燒火吼，燒火哦，燒毒煙啊，哇，這 beautiful 這，這甜，欸，這個轉國有啊，哈，國有啊，當今，東京閣有個關明頂閣有，tapi 伊是有三一年三日爾伊開，這是講2月19、6月19到9月19。你來做咩呢？你是 for religion 嘅呀？啊，for religion 嘅啦，伊是講有報備報備啦，去邊拍咯。你拍你拍是到底落魚啊，還是就拍皮康是咯？啊，魚啊，加了魚啊。魚人蒸魚啊，會得魚啊肉啦，一個。啊，對對對，哈。係啦，啊我伊金店共我講，你係油，了你共去浸液，特別你莫搶著水啊這啦，因為油是 barrier 的嘛，因為伊袂水袂過嘛，啊有影無碰拍咋，無碰發紅發紅。發紅，sorry，發紅成奶奶，成奶奶無，有我捌看人成奶奶記哩哦，你伊成奶奶紅白起的，藥驚我驚。伊伊按呢款的呢，伊是無夠海鮮。啊！無，伊也買著水，要緊買著水。 allergy 係你魚酸啊？嗯，allergy 係你魚酸。啊，哦，maybe 啊，我是用金店金啊。哦，係啦，我本時咧過一個禮拜、2禮拜，成日都買清了嗬，都想買予人知啊咯。我後尾我偷啦，偷咧又驚講伊膩去咯，了我人按怎做呢？我人去呀，離離骨無講真正好。Because 伊無無袂袂殺殺菌啊，所以我人用啥物啊？用蒜蒜頭的膏。哦，對。耶，蒜頭的膏。我無啊，我是我我是我用我用是米切米切米切內面吼，上擺有伊有米切機的嘛？啊，迄個米切的機啊，哈，也邊也來的。我是用彼個。欸，當今無米切機了咯。5歲。5歲6歲，彼個來拍，before kindergarten 我就拍了的。哦。了我是用彼個米切米切。毋是米切啦，米切啊，這個米切啊。無，伊米切啦。啊，伊是彼個米的切的，內面伊個米切的機啦。機啊，我想你講米切，我講米切乜喏？米切是咧，米切是咧，咧米切是。伊粉啊米切，我成日都講，伊是切伊切伊 body 的伊的沙瓦。我我沙瓦。我是 allergy，我原來。彼個毋是金的魚酸嘛？所以捌我金的魚酸咧是真正大粒的，就塊大隻無。所以 after that 咧，我就是用彼個米切哦，清去學堂咯。嗯。哦。當佢邊有賣啊？你 plastic 的裝啊嘛？對，plastic 的哈，transparent。欸，我是講我頭的魚酸啊，按呢濟年啊，我自個一禮拜無無無無去下落隊啊，伊就殺來冚啊，伊殺來冚啊，哦，是個就拄過的。嚇！哦，我未我未我點點就穿的嘛。我那邊是會 carry 彼個。上個垃圾的物件，彼個 oil 佇內面位，所以我得掟物件出來。啊，對對，我要白白的物件。垃圾垃圾，哦，上個是大仔內面的物件。對對對，啊，食臭的啊，不過我講食臭的陣。你內面後肉咧袂袂冚咧，像我袂冚了咧。我我會大佬愛冚的喲，我一禮拜按呢無穿爾吼，我點點就。哇！有一聲一煙的物件，伊冚起來啊，我就用往時共聽爾，佢就拄予伊破。喲喲喲喲喲喲！哎喲，我買啊，我買啊！但係伊邊是講真正真疼啦，是來淡薄疼啊，嘟嘟嘟啊，共伊開開。哇！這是阿姑細漢細漢 the first hearing 啊！哦哇，穿個那久嗬！我無換別個。你後尾你後尾咪是 original 後尾？啊，original 的，這個金店的 is quite long lasting 啊。比較說袂穿嘅，往時來 after 我穿一個吼，我 you know teenager 的時有去來穿下個假水啊，袂啊，哇紅起來去啊，我 allergy。紅嚇，你 either 會使會使穿silver，啊，我有穿 silver。 95塊，還是92粒的 silver。啊，你會使穿，無就是91粒的金。啊，我較久點來穿 silver 的，特別我 silver 逐逐兜伊捌金鋼片啦，啥物露出來啦。因為是我有穿過一幫啊，我做芳去一個啊，所以我都對穿一個 original。我未兩看啦，你穿嘅是伊後尾會 uncomfortable，你睏嘅時，你提著伊袂脫落啊是。伊是 OK。應該伊聲，伊無 really 拄著的啦，你看伊聲歪落去的，所以。你想當時我穿 headphone 啊，我就擠掉我的阿莫，我的我的哈。也坎坷呀。哈，我係伊而家就坎坷，但是我閣有 earring 來講啊，嘛才聽。是哪一個？我你看我接了的耳啊，伊的耳算成個歪，伊毋是拄了歪 skin 的呢，就伊個歪落去。哦。伊伊搖就袂嘛，伊空就袂關係死。哦。OK。OK，咱每人甘願。我知甘願。你甘願。我知願係咪？你甘願啊？我問啊，這位我爸甲袂使講啊，490。你甘願啊？你甘願去拍彼水空、兩空，倒邊正邊，還是予1000箍？特別你出1000箍，你予我一千箍，還是啊無我拍空啊？你去啊？啊！你看我甘願拍空啦？我1000箍都話談嘅。這個咧，490咧？唔知啊，啊，咦？500箍咧，五百箍。500箍。啊。500箍 OK 啊，會使啊。一千箍，一千箍，你個小個發死五百箍 OK？500箍 OK。500箍哦， OK 你你就學 John，你就哦，你特別予伊500箍，just to 買拍耳水啊！我甘願拍咯，嗱，是講呢。了啊，100箍咧？100箍愛予我？我是100箍。好吧，嗯，咦娃娃，你甘願無？100箍。免免，我 OK，若是講我甘願拍。50箍咧？而家你有無？你無講拍白位？敢若魚仔，敢若魚仔，敢若魚仔嘛拍拍去啦，做咩做愛予予按怎鐳？50箍都唔係啊？啊，十箍咧？你予我十箍啦，免拍。呢嚇？嚇？十箍 OK 啦。十箍你予我啦。嗯。 OK，對其實欠我十箍。OK 咧。490咧，490，十箍愛哦，甘願拍戲啊，還是箍十箍咪拍？好啊，十箍。哦，OK OK，你欠我十箍本，OK。 OK，所以你 bank account 啥物？啊，會使上卡個定啲 T-shirt 咧。哎，會使會使。啊，好笑。OK OK，來講講講拍別項空嘅時，啊，可能每你看你價錢就濟，所以十箍咱知十箍是甘願予啦。你可能拍別位嘅時，人講，所以當今有人興，當今興，當乜人是講拍魚仔肉，啊你魚仔骨你骨嘅頂面咯。了攏閣有看著當今新拍佗佗位嘅，目睭嘅，當目眉毛嘅咧。目眉嘅。魚缸咯。啊。是哦。是哦。是啊，是當。正我未曉啊，正。有一擺大仔大仔大仔對，欸，我欲問，但係你講咱喙唇會短的位，彼个是咧？對，會短喙唇一个一粒，伊的內面是毋是就佇喙內面咧？伊的，你袂摳著疼。 OK，就伊內面的燈是按怎樣啊？伊內面燈是 flat 的。 flat 嘛是鐵本啊？鐵本加大頭燈。哎喲！嚇對，伊是一粒的呢。我感覺會堅固哦，重哦。欸欸，我共你講啊，我係翁啊，你看伊啊，當佢食薯粉啊，我好久捌伊時啊，有紙的，有這邊的，哦，過兩個位個。哦，我捌講過，可能捌講過，彼個位本來講過兩個位。過兩個位個。啊，可能講，欸，你當然無啦，當然無啊。當然無穿。你伊無穿啊，伊個空的腹肚對哦。啊是啉水的，啉水時佢會轉出來是包燈的呢。啉水時。伊個伊個就是空的啊，但係這個時是still 有空嘛。哦，了你啉水的時候，好掉 water 時，伊會轉出來咯，伊流出來咯。我咧欸，伊就。你去 try 嘛？水就出去的，後尾嘛。我知，但你成日有人，你成日特別，你成日講，你袂使吞，嗯嗯，啊，唔看我唔捌。你給 try 看，你 video 我看看伊正常轉 water fountain 的出來啦，喏。你在 YouTube 這這興佚佗一個 game 嘛，講叫你叫叫你看你會使笑的嘛，你啉水啊，你笑了，一隻人你看了，人看好笑好笑的 video 咧，水會浮出來嘛。所以你咪是咧，極掉啊，我極掉是 pressure 看正有水毋知出來哦，啊是一個 bit of water 呢 form 就正嘅。啊，maybe 看會死啊，毋知啦。特別是有看過，伊點樣做好我看啊。哦。特別伊伊講下你食艱苦的，就是伊會知的。啊，我會知咯。食食物件食艱苦的咯。講話會走向。知的講知的哈，你是講知的哈，知的食艱苦。嚇。知的。艱苦嘛，你穿咗住物件落頂。你你話啥成日講，你你會 try 下，你會使行一粒，成下一塊鐵，一塊 screw，一粒 screw 行入你喙內面，當你講話。啊，你撳撳咗就一粒墨龜呢。係，哦，對晒佚佗，彼个物件。就伊個舌個本是上本是上頭頂的，可能舌個較是 flat 的，所以你舌頭頂是一粒圓圓的，哈爾。哈。伊有的是有一個 ring，有一個圓的。哈哈哈。哈哈。伊無冚的咧，成是絲呢嚇。啊有，我捌看過。啊！哇！我佇想看，彼個應該誠疼我知。 John John 啊，個會發紅啊，比如講是有 bacteria 嘛，對喙。啊，489來。我有看過，伊有一個查某仔，彼時我是佇海墘的時啊，有一個查某女知伊啥物啊，喙空佇佗個無？得咯。伊的伊，零頭零頭。零頭的伊邊。零頭我無捌看過。 Nipple 真啊啊，nipple 真啊大隻，因為伊是較肥的啊，所以伊的零頭本是真較大真啊大，啊，較大咧，then 伊是上加按怎啊？你上個是絲咧嚇，寫一絲的嚇。啊對。啊，from the side，from the 零頭會使插入去哦。啊，邊啊呢？啊。啊邊啊！你攞插零插到啲零頭，你硬做零頭。六個位啊？是哦，原來。啊，OK OK。啊。我聽啊！嚇？我聽啊！哎呦，of course 啦！誒特別嚇，誒真你白伊是有零嚇？有有。你白是有零頭啊？誒。我無看零頭，哦，你無看過。但無啦。伊個有穿的，伊個有穿，伊個 piercing 個有個嚇，毋知。這是無來看嘅，這是看嘅。有個人是一支呢，有人是成個咧牛的。我伊個是下牛的，是啊。牛的牛的。欸，特別我問你啊，零頭毋是誠 sensitive 啊，你你插掉時，逐逐只只聽，逐 every moment 是條，按呢條。真真的是聽啦，I think after that 就罷嘢嘛。我別。咗零零頭無疼的，你零的彼個早才會疼。係咪零？啊，伊個伊個彼個瑞，彼個甲張不底無疼的。甲張不底。甲張不底。欸，按怎會無疼？啊，按怎無疼？無，你做咩看？你做咩？欸欸，特別毋是逐逐人的，逐逐人的零頭本身咧 sensitive 你知哦。會疼啊疼，我翁哥疼。哎呦，我哪啥疼？伊是16歲呢，你知16歲時囡仔愛做的奇怪奇怪物件嘛，因朋友共了去 tattoo 啦、piercing 啦，嘛是去做咯。啊，你做一邊疼咧，佢打做另外一邊哦。伊就是愛做兩邊啊，無 off balance。 OCD 淡薄，OCD 淡薄真疼，無得無法度就做另外一邊，轉叫我。我走了，我走了。喂我我等下零頭要規律計係咪我走了？你欲十隻十十十隻你計買拍。車數。若緊每我一人就一分鐘爾，你欲零頭嚇，你欲 avoid 拍零頭，你欲學就一你就 avoid 拍零頭，一邊就好啦。50塊係啊！我你學我50塊啦，免拍零頭。我咁運河咯，50塊零頭疼 100塊咧，100塊。情況咧？แล้ว個表件哦，等陣問隻著 infection 啊，死嘛解。佢哋拎冇去啊，佢哋邊關咧啊？哦，了了100塊，1000塊咧，1000塊咁樣嗬？啊，1000塊冇咁還。500咧？買本。500塊，嗯。500塊都咁樣拍啦。喲，我無咁樣拍哦，疼，我聽我感覺著，你耳仔就本驚疼了啊，莫閣講冷哦。你500塊，500塊你本頭啊啦。第一會會得會得。啊，對，我未講未講你 Prince Albert。 Prince Albert。 Prince Albert 是到底 Prince Albert 是唔是到底你的咧啊？你的唔是你南派的狼的會皮會底啊未？耶，無啦，你乜都會拍。 OK，please 出就就 somebody Google Prince Albert piercing。做咩叫 Prince Albert 咧？I think Prince Albert 有呀。無理由啩，Prince Albert 是 Victoria，Victoria 點寫喎？Victoria 百幾年啦。啊是有人有是有人是無暑假咧，Prince Albert 咧，所以伊拍伊當做 Prince Albert 到底伊個伊個。我捌聽過啊，伊人查埔查某 genitalia 有拍。啊，哎呦，查某哦，但係我我我我毋知講拍到伊 butterfly 有嘛？butterfly 得咯，butterfly 得咯。伊個伊是 Prince Albert 伊邊伊是拍伊個。伊個蘑菇伊邊啊，伊個頭啊。哦哦，你是 Prince Albert 哦。蘑菇。哎呀，我當叫我我姑姑叫叫去啊，我想到。笑住去啊，笑住去。伊個頭啊，對啦，你看你看。哦，台灣嘅是 Prince Albert 對。你到底你幫住我邊哦，伊照出來是會當線掉喲。啊，伊情調啊，了伊人做彼個若是啊，本情調的。毋知做做做啊，錄起無去是，走做彼個一整舊南面去。耶！你做做做啊，錄出來咧，會錄的嗎？是裝力氣，裝力氣。喲，嘛聽死。我係你無啊，我係叫個了去去啊，我。小嘅真係何可嗬，啊隨白聽。特別伊人講啊，有人真正有人啊嚇，伊人講piercing 嗬，就爽喎。就係 sensation 嘅好嘢，是講。哎呀，我共你講啦，叫伊人啊，大部分若是去參加咯，我拄就是咯，就是咯。Actually 有個人 extreme piercing，我老，原來是呢啊。除掉除掉。佢講大部分嘛，較較咩來馬來西亞咧嗬，無去印度咧嗬，去度個一把。我捌聽過人啊，你叫做咩啊？聽條是是來面對人的查埔的佛龍的的的佛龍的底，甲去你卡住卡邊，中央那邊有一塊彼個龍的，一塊皮的邊有人癟啥邊，我捌看過，特別嘛這個。哈，一粒一粒，一粒的。加了是 M 來嘅。屌嘅，個了講？這個是伊人的一個興趣來啦，頂，就是有人嘛是上個講上個，無有人是上個上個 decoration 咧，上個清安定嘅啦。耶，了你聽到彼邊咧，學直接看。你嘛是家己看啦。做愛時看。啊，present 嘛。是特別按呢款啊吼，你伊伊人本無想著講咧，對方會空嘛，予人擼甲破皮去個了，之後。欸，可能你會噴喇叭時，閣焗著你手機去。咦！變就俾走去 dentist 講，佢手機去一去，你個使共我報。欸，但無小心，但無小心掃出來啊，就吞落去呢，就驚。哎呦，我驚我驚。放放西是凍出來啊！有個人個，我捌看過有個人做的是伊個皮的內面的，伊毋是 piercing，伊啥是 implant 啊，到底伊頭的，所以看啥啥角按呢牛角按呢出來，拖出來。耶！Stud stud 樣叫做 stud。哦，stud。係做伊皮的位啊？內面。欸，Wikipedia，Wikipedia 有一個。啊，piercing 啊，無相關的piercing 啊。伊有小英的哦。哈哈哈。 Wikipedia 有小英的。你你看看，你 list 看，別人無講著的物件過。呀，伊人講啊，係啊，伊人下咧問你，伊人下咧煮到咧皮內面就贏啦。耳仔咧仲有仲有彼個肉喲。哈哈哈。但耳仔就係啊，閣有人拍。哈哈，係你我內面內面的皮邊，然後個伊內面的骨的閣有，然後人的啊，彼個腦裡。伊人講拍到你聽啊。鐵本那邊見個目睭邊閣有，然後啊，你的彼個喙邊啊邊仔，你邊仔喙啊，彼個邊仔 left 啊，你切啊，毋是你。你的邊仔攞嚟切切啊，喙切落來，切落來。喙角。哦，這是掛掛字。哎喲，驚啫，咩鬼？有聽驚。那這是有 studs 咯，伊个目睭的啊頭一邊是有 studs，但伊个基本有分 split 去兩邊。耶，I think 啊，有一個 American 的啊，伊做呢款咧，伊做個成一隻貓呢款咧，結果會死去嘛。欸，你講無愛喙齒咯，你無愛喙齒。啊，變做變做成個彼個彼個，哎呀，個哩喲，這個是 extreme 啦，小了，這個。你來那是個 extreme 就是什麼嘅來 join 這個咧，join 啊，哈咪？啊，哦，join 彼個大埔什麼？係咯，可以可以規身軀會使會使會使吐會使可以簽甲規身軀嘅啦嘛。欸，Wikipedia 講啊，traditional heritage place genital piercing in Southeast Asia 喎。哦。 India to Borneo，伊講 Dayak 的人有穿無啊 genital piercing 的喎。哦哦， Dayak。你去看 genital piercing Wikipedia page，個個有 naked 的人個了。等陣，等陣看這 break down different types of ear piercing 嘅，咱就無相像耳仔孔嘅 helix。哇，這個啊，喙孔會哎呀，你當使啊是咪嗰條使嘅你又笑？垃圾我會掉垃圾。哦，plug plug，你叫 plug plug。 plug 唔是係喙嘅咩？ plug 伊是喙孔，特別伊孔遮大，哪來哪大，所以。伊 enlarge 嗯。哇，按呢這一個無相的吼。欸，你 enlarge 啊，你偷掉了吼，給你哦，尿去啊。諗哥哥。尿尿啊！你講呢，太看別死。哦，這個是可以看較大。變做佛祖去，變做佛祖去啊！哈哈哈。佛祖，你留來靈堂睇啊！啊對。我驚哦，可能是伊伊你去行行行，共搞到搞到你耳仔，你翹去。你看，你掃頭卡時，伊個伊物件一個一個吐去，你翹到我驚。欸，你講，頭晚你講講你你咪 Wikipedia 你較講話啥物物件 interesting 嘅piercing 咱無講到嘅。尻喙尻喙尾係piercing 到呀。尻喙尾係piercing 吼。呀，彼個 place between genital like genital 佮尻喙。嚇。有一個肉咯。嚇，變咗頭晚我講下，頭晚我講。 Perineum 咯。了查某的是下大彼個 clitoris 位咯。欸，彼個是毋是人係成日講啊？欸，無，彼是。講講係較我啲小料伊人就坐咧，坐坐。佢哋講啊，係到咕咕蕉咧，吼，一粒一粒一粒，不能看咧係到皮內面的，彼个算做是 piercing 哦。哦，毋是講 piercing，你無算 piercing 啊，特別你是是就是 body modification 係咯，成個。有。啊。寫？伊伊伊是啥？伊伊個伊是啥物鐵來啊？還是？伊人講是鐵來，伊人講是 metal 的物件來嘛。了了。用波。啊，係豬啊！係豬啊！只只豬波。哦。 Because 波波，咱係。欸，這隻水啊！這個我是講這個，這隻水。係喏。這嘛是近年啊。啊，特別咱關，咱講是講咱關係看，咱關係看，變做咱無拉啥距離，無拉啥行咯。咱是講，這個是假的本下嘛？這只是因，那個去去到印度是頭個假嘛？嗯。哦，我的我的翁講伊會崁甲了冚呀。哦。伊阮這邊的毋是，伊會看到啥個一個有一個空，下面是愛是咧冚呀。有 feel 啦，所以伊伊啉水時袂轉空出來，轉水出來。哎喲，我垃圾，我我哇！特別你是講，你講你 Southeast Asia，你再講你 Southeast Asia，但係咪物件變成是咱 Southeast Asia 嘅？Genital piercing 啊？哦，佢不教嘅這邊。哦，maybe 再看下 decoration 係啥物？係咪啊？但是你 Prince Albert 嘅啊？我意思 just genital piercing 嘅 general 嘅 Wikipedia，你落去 history 嘅位啊，send 到你。 link 啊？嗯。等陣。哇！欸，特別咧，我講緊落個去 genital 啊，咱我特別大仔我就聽咯。啊，那大仔會聽我感覺。大仔你若啥拍，你會碰風哦。嗱嗱欸嗱嗱，但係是 OK OK，我無明白的就是，這個我無明白的，就是按怎伊會伊會伊會喙的位我會知，伊會入去 under 你 lips 嘛對？嗯。你面的呢？你面伊面像個一粒痣呢喎。看看我感覺。了了你按怎伊會內面塞是就佇倒落去？還是伊是皮入去內面，一個喙內去皮就對。應應該是內面內面冇一粒的物件。那按怎下入去呢？按怎下入去就對伊個伊個擠入去無？射入去啊吧？按怎射呢？無明，我無明 understand。我應該是一個 barbell 呢。這是。有都殺一個白一個曲啊！你看呢，normally 伊是一個皮，伊是來阿莊講的啦，伊皮過皮啊。一邊邊，佢就佢後尾。特別我捌看過是一粒爾喎，哪得使皮？一粒爾喎，伊無伊無毋是講，你若是講皮過皮來講，你嘛是特別入你皮內面，佢再拖出來就對，了你嘛是鎖兩粒，看起來變做兩粒咯。特別我看過是一粒爾喎，變落一粒爾喎，按怎會掉呢？啊，無使得。哦，maybe 你是豬來，maybe 你是那牙膏黏掉呢？嗯。無啦，I think 有 barbell 的嘛，毋是咩？但是無伊就是就佇這邊咧，伊就佇切按呢管落，你切伊未入去咧，喙有咧管嘛。喙都無關係的啦。 maybe 會啊，我我 try 我知。嗯。你是你是皮啊嗎？係咪？如果啊做掉了嗬，啊，伊伊，就是講，嗯，我幫我喙看起個就管。未夠，仲未夠。好，無啊，伊是 under 皮呢嘛，maybe 係 under 嘛。特別係 under 皮啦，了你你你你按怎 hold 伊？你成個擼的時陣，後尾咪特別 something 就撳掉伊嘛。係啦，我感覺講是 barbell 咯。 barbell 你知咩是 barbell？毋知。伊一支了兩粒圓的嘛，然後後尾會伊是塞啊個圓的入去，伊個會袂出來啊嘛。了你按呢硬硬擠入去啊？係啦，啊啲伊康無講食細這個假啦，這個，喲。哎呀，四百對是，欸，這是做戲的咩？啊，Hellraiser。這個嘛是 McLachlan 咯，名靠 McLachlan 呀。這拍鐵釘嘅這是。拍鐵釘。靠 McLachlan。恐怖戲來。這咪是 David Lynch 戲啊？伊是 Hellraiser。 Hellraiser，聽啦是 David Lynch 戲啊。了，嗰個係咪物件piercing 個別個位的身軀個別個位？我毋知啊，毋是 David Lynch。欸，我捌看過伊個拍咧大仔，我捌看拍大仔只疼本咧，伊成日講 corkscrew 呢，可能是一個 hook 呢，只吊魚的咧，魚膠呢，呢，伊大仔。伊毋是成日講按呢拍呢，伊個成日是有一個。伊啥？伊吐過伊空的吼，吹過伊一個物件吐過伊空的吼，伊空是較肥的咋，伊有空的。你伊到底內面位下伊會貼入去，了伊會 hook 共拖出來，了伊共鎖起來，我不要講名。伊毋是舉伊會拍的物件塞入去的，伊是拍較大空的，伊是一直擺，變反過你皮啊吼，伊下伊貼入去，了伊伊伊會 ring 入去，還是伊共拖伊會擺出來呢？可能。哦，我袂我袂我聽無啦路啊！喂，咕咕鳥叫起啊個了，笑個了呀！笑個了去啊！哎喲，肯定肯定特別去你買咧拜天公物件來拜才會出來。問啲門啊！冇對等，但係特別等個邪教咧，冇，就等個邪教嘅出來啊！聽死我攏哦！看這個，我攏看這個，伊是 The World Guinness Record 的第一個變性嘅啊。哦，第一次變性。啊，叮叮哎呀，當當。那未伊看咧像個一隻嚟伊關啊，啥物啊，但係鎖咧。 Porcupine。有一叫伊逐逐個到處無抓叫。欸，變吞女咋？嚇？你看咪較可能啊？攏咁話咯，咁我吞咗這類啦，阿成漢。係咪？我走成啊！拜拜拜。 Oh my god！會啊，我看。記哦，記哦，買買買買，我未看咧，看我有迄個一級恐懼的。別別別別，上班上濟了，記哦。你先想毛病，拜拜。280。成個毛病了，啊，主人幫人嘅 video。我聽這個成 what 呢？280啊！我 Guinness Record 推先第一個。哦哈，係80歲都看了成個伊關啊，你係唔伊個係一粒一粒嚟頭嘅。嚟，伊唔知這是係只做伊頭啊，這邊空。嚇，implant implant 的，伊伊伊做一個空啥，但仔就你講伊塞伊咧塞伊入去的。哦。就伊啊，怕死。啊，你大粒哦，伊個無 scar 咩？伊 skin 會 stretch 嘛？哦，我若啥都巴肚講就是真疼。咯，丟掉物件，無厘頭嗰陣是啥事哦？無無，你看咱啊焗著桌頂度，你真疼啊！你焗著面對你桌頂啊，你講有一塊鐵，你講著是咪是更較疼？哎喲！哦，這叫查某 world record 的啊，吼！伊有6000幾個 piercing。幾千個啊？She has more piercing than any part in her genitalia than any part of the body。500個 piercing 跟住伊 genitalia。哎喲，你咪是真大咯！你咪成個，伊成個被胖瘦嘅呢款。哇！被被胖化，被成發紅咩？安尼濟 piercing，安尼濟空。可能佮伊做愛的個查埔。有啊，伊有夠因啊，有夠因，特別 divorce。哎，奇怪。哇，疼疼啦啥？做愛 after 做愛 divorce 上聽了袂得講袂。你想比胖定嘅個人咯，可能是點？對咯，就比胖定啊。啊，了 OK，了攏攏捌看過，成個身軀得一八八零八個，咪講真係治療嘅啦，咪講咱嘅一啲病。啊，你家食咯，有我有捌看到我 friend 啊，伊伊係個嚟講水啦，是水啊，伊伊是彼個後尾的，成個伊人成天成個來做類 back shape 啊，成個穿高色安尼。哦，查某是查埔？查某會得的。哦，你按怎伊是 piercing 啊？piercing 啊，伊也係鐵。到底到底伊皮內面啊？啊。伊是一點一點。啊，了係係隻線呢，隻卡巴迪呢。 Oh my god！啊，你去看，你寫 back body piercing，你人個係隻 corset 呢，小的。你我 friend 講水，我嚟。係到這裡。啊，OK。係到這我過 show，你小英啊，我係 show 伊個到底彼個。我 copy 啫。個有兩個就是 instead of 放到 nipple，伊放到 shoulder blade。放到倒落？shoulder blade。是啦，something like this one 咯。嗯。你看到？哦，這是 link 嚟喎。link 我未。咦？上個上個會 shoulder 會會啥？啊，我 set 呢？check 誒 check，那是你翁公啊，就是 check 的。哦啦，我看到你播播了，就是這是就是寄來這。咩啊？日本囝。哦，婆婆，大哦。婆婆的 butterfly 啊。哦，我看到，我看到這。算。哦，你有 red 係係 ribbon 呢啊？啊。耶，計水呢。特別水是水啊，特別就冇聽。你愛做你配零嘅時，你使後尾 Q 係較硬了。你配零嘅時。啊，maybe 啦，我唔知啦。哦，所以做你做你配 always 硬啊。哦，哎呦，打波冇啊？呢個查某係喎，是啊是啊，打波。這啥打波呢？打波嚟，打波嚟，地嚟。打波嚟，打波。特別伊水啦，伊做的 pattern 是講疼看。有人個做個頷頸。頷頸嘞。有的個做 pattern pattern，哇啦！哦，成個人係你你鳥甲你線壓啊。啊。這就是個啉水啊，毛毛菇，毛毛菇，係咪嚟？四寶啊，泡水啊。我多水多水，水大。有人做到卡的，我做卡，你做愛看？講咯，做你個 corset 按呢啊，lace back and front。是 pantyhose 啊，那你穿 pantyhose 啊？啊，pantyhose。 pantyhose 無咧聽喎。伊啥 pantyhose 後尾有 corset 按呢啦，你看。伊 pattern 哈，伊 pattern 的咧。啊，我 friend 個講水，我講看啊無拉路啊。按呢這按呢這這邊。你生活一長 A 時就麻煩嗬。啊！手殺手殺門的時吼，手殺門的時。佢靠住殺門櫃地出來。 Hello，Hello。特別卡巴迪，冇是按呢款的啦，你白piercing。特別樣的頭嘛，大大部分有有哭嘅，哭嘅卡巴迪。好過誒，你是無 permanent 頭去啊，就無嘛。對對。 Imagine 哦，上頭晚毛毛菇講咧吼，你伊伊 piercing 已經滅啊吼，and then 伊哦過來伊臭臭味就黏黏糊糊物件出來嘛，對唔對？Imagine 樣個了，你規身軀空個了，黏糊糊直直愛切切一洗者，哎喲臭味哦。 Maybe 伊伊伊伊拍個手的時，伊物件共它轉出來。啊！誒，pressure 就撲過來，白白。成個 pimple 啥呢？啊，pimple 呢？喂，白頭白頭。你袂使做伊激氣哦，就激氣呢，pimple 出來個了。嗰啲，聽啱嗰啲。誒，我欲知邊咧福建就人有無啥？誒，我會記咧，我捌聽過，毋知是是是查某婆的啥物。普通馬有。普通馬有啊？係啊。係蝦米變啥？我袂記得咯，tapi 我伊有講過伊有 piercing， tapi 我袂記得了。哦。Maybe 幾個 episode 咧？特特特特 piercing。特特 piercing。零頭葡萄乾的吐，葡萄乾的。就是講頭仔啊，就是講啊，毛毛菇講葡萄乾啊袂疼，你叫囡仔教啊。受冷嘅時候。好啦，哇！聽死，目睭會抓出來啊！你是你驚啊？你毋敢袂使拍伊。伊無嘅喎，教了無嘅就欸，一開始囡仔幾個月呢，一開始有牙了誒。啊對啦對，嗯，6個月。啊，無牙母伊會骨啦，伊會牙，伊講。南面哇！伊會牙，啊，咁會得，毋是講有牙阮呢。有陣時穿衫啊，啥物件錯錯扣掉就無爽咯。係咯，問我講啦。你有陣時咧穿 T-shirt 啊，T-shirt 有陣時伊頭前先做 embroidery，後尾就 backing 嘅啊。我細陣時我地部暑假你扣掉我，哇！這這這錯錯咧，滷就成傻磚呢。啊，imagine 哦，發紅發紅燒，我記記哦，我 sister in law 伊飼零飼囡仔飼，because 囡仔袂曉啊數牛奶嘛，愛教伊嘛，伊教教教甲伊的領頭癟啊癟啊，去直愛去去 clinic 是洗啊。哦。哎喲。嗯。然後問嚟。 John 啊 John，你你你你幾歲時你領頭有疼啊？我說幾歲起領頭疼？啊，你會記得咱有過這個 process 個。哦，有啊，像按怎啥無咪會記喎，我 remind 上久啊，上老啊。你講按怎聽？你咱無毛白裝啊？了咱咱個零哦，無毛白來啊？對伊的。我無甲困車呢。我無，我無白困車了。但我我我哎哎呀，我對那時是講幾個故事我驚嘛。你你走去困啊？我毋是走去困，我哎呀等等你了咧，我才來。我在等個了的時，我我白去下幾點啊？三點三點幾哦。哦，來來來，講piercing 嘅，當然講 piercing。辛苦拍。是啊，但我聽人講你 corset 的啊，有記哩咯。哈，你看到小英哦？有，看小英記哩哦。哈。我朋友我就是講 extreme 伊是佇個啊咩啊啊，伊阿摩古老尾哦，伊細入一塊鐵片啊，細細塊啊，啊，啥一兩寸啊，那，咧兩個尾啊，伊是有啊兩支才漸漸拖出來啊，拖出來佇阿摩古的肉位，了伊係伊係螺絲鎖了，咧漸漸啊兩兩塊。哦，係啦，spike 可能係一倍上面拖出來，可能啊。啊，了是講啊，哇！你看伊，我我看伊伊的伊的伊的 blog 啊，啊，伊講伊頭頭伊 body 啊未關係啊，了愛愛啥物啊，愛愛愛塞伊的物件出來啊，啊，拍出來，所以伊啊愛拍出來，所以彼邊爛咯，出流流流湯流汁啊，一大喲喲，啊，嗰啲啊冇咩？啊，小夠熱啲哦，我卡個女啊，當然聽。是哦，了紅是。是咯，了伊個係啲伊伊伊伊目睭啊，目睭皮哦。啊，用 Q 目睭皮遐，成個拄，成咱拄一支大頭針來款啊。哎呀！啊，拄來拖出來，反正記哩啊，伊做物件，敢若款啊款物件。做你無問伊話做咩事？伊會做按呢物件咧？伊是啥物 decoration 的，好像是，欲啥裝的，好像是，而且有人寫成啥？係水啊，啥物？我毋知你若有的人是因為心理有淡薄無無無 balance 啊，了伊人伊伊伊暑假都無聽聽的物件，了成日佢若見我捌的是人伊人實真真的時哦是拄身軀拄啊咩啊，但拄叫做咩未記啊？啊，拄青拄青啊，拄青啊，伊會去拄身軀，拄了嘛，古是一個細細個就變愈來愈濟，了黏黏黏個了，伊伊伊會白燈了黏起來，啊黏起來了嘛，古是變做規身軀啊，做一個誠媠的了，特別誠媠是伊做啥一類的花的哦，啊，from 伊的身軀的頭前啊，會接甲去甲食後尾啊。哦，所以真正媠啦。有人是用伊身軀來做啥 canvas 呢咯？啊，是咯是咯，了做了 after that 你點聲下，就慢慢 start 愛下物件入身軀啦，拄物件入身軀啊咯。哇！但係咱講咩一百米跑步無白來是啊？咱講條 something 啊。啊，就啊，毛毛菇講點？哦，對，零頭零頭，你咪講你咪講幾歲時大漢時零對大時零頭會疼。哈，對。欸，我我拄的是 OK 啦，但係啊，你你伊予你一個。啊，我來講下講下你你吐的經驗。你零頭啊，零頭啊。對，啊，一邊跟兩邊。無一邊爾，我我我我驚啊！我共你講我較久。你你驚死你個搞啊你！對咯，我我就我就無說了就，我驚看著血，我驚尖物件啦，了啊去頭頭殺的時是去拄一邊魚仔先咯，我一個孫啊，新加坡的，我 from 英國轉來的時哦，我我 stop 佇新加坡，伊就帶去行行，了去到一個啥物 Wisma A3 啊。啊，下時就看一個細細個單咯，拄食物啊，了看了後我行行去拄，你講我有了，我有了，你講啊無你拄啦，我就去拄咯。哦，實在了伊真彩啊，實在去啊，伊拍伊個拍穿咁拍落去是活規魚仔麻去哦，了拄一空，了拄彼一空咧就真礙，because 伊的空真正幼爾，了你著去買伊伊人的票的的這個的魚仔會真穿的。哦。啊，了 after that 我對來我對來共共人抱的時，毋知怎閣再起價帶閣加去拄一空，所以兩魚仔有啊了咯。哦。啊，一邊是穿彼個伊的 ring 的啊，ring 是叫做咩啊？圓圓箍環的，了一個是穿一個 stud 的一粒放出來的咯。啊啊啊！了我魚仔閣共人無相的，素不相的就，伊伊伊伊伊魚仔會底肉閣厚了，閣凹起的嘛。哦，翹起來。啊，然後所以你穿嗰個 ring 嘅點先還你無驚，because 伊還的是穿落去的嘛。你穿嗰個 stud 的啊，一粒嘅，伊一粒看起天的咯。啊，了，你看到伊後尾一支哦，你看佢翹起天啊，後尾一支出來啊。啊，後尾會後尾看塗跤咯。哦，所以特別你頭前看是看到，看到後尾。頭前嘅啊，伊看到後尾淡薄，伊看到看淡薄咯。啊，了了，我伫頂面點聲我閣𠢕流汗嘛，了規日啊，我閣出去誠濟做工嘅點聲，我出去見人誠濟啊物啊，了 one side 啦，彼個較薄的朋友啊，啊，是毋是較啊？對咯，較薄，彼個較誠幼的朋友啊，逐頭有垃圾物件走進去了，所以 after 3 months 啊，閣 still 啦，會會會會紅時發紅哈，了紅時閣會生 pimple 啦，哇！食啦，你定時啊 pimple 走才閣流血會紅嘅。哦，了了幾時哦，國家帶你就做了後，彼陣的點啥 KL Hard Rock 閣真正興嘛。啊，了對朋友坐大頂擺去 Hard Rock 咯，你坐大頂擺去咧，大頂擺趁北地頭前嘅 hotel 頭前嘅嘛。啊，咪伊 Hard Rock outlet 頭前嘅啊。了啊，了兩邊魚啊，閣有一個，閣有一個啊，了去戴咧 full face 的 helmet 啊，哎呦，啊，頭是閣搞伊啊，閣再掉力，閣再流血。我就是驚你啦，你是我 nightmare 來，我真是。啊，是咯，你毋知做較久啊，驚驚我物件去做啦，做等下較關事淡薄咯。了講到對這個 nipple 的哦，啊，nipple 的不是拍麻針啊，較做咯。了特別你拄了點啥？等陣你個領頭是佇佇英國拍，還是佇這邊拍？啊，英國。 OK，嗱講。了啊，伊when 你有物件佇內面，伊一支針的時啦，你攕過的時啦，你會使講 constantly 啊，常常啊有彼個 sensation 的啊。像像啊，你是講你 Tingling sensation。 Tingling 啊，所以上個人上個人。啊，是你是講成日講，你成日以前有有個人嘅領頭，你當咗變咗成你 arouse 哈，你啊，對，permanently 予人掃了，咁啊。哦，所以你爽掉啦，特特擺爽掉啦，毋是爽，是刺激刺激刺激。啊哈哈，刺激㗎刺激，所以規隻定定咁起了。哦，你伊袂成日講穿啊，隻伊個領頭袂成日大熱啊。啊，個個來坐講你會衫磨的意思。哈，我就是想到你看咯，你磨到時，你咪是你偶爾特特 excited 呢，了了你會成久的，一般做成個無拉沙曉。你關啊，袂啊，久咧伊伊定去了啊，伊會伊就磨的啊。了，你知你成個你知人走馬拉松的哈，紅時 even 打波，伊用買一個啊 plaster 黏伊領頭的。哈哈，伊無愛摩擦掉。啊，嘛係磨哈，所以你你你啊，你磨濟啊，你變到成個啥淡薄破皮款咯。哦，伊就傷到成囡仔數零數數這樣子呢？哦。欸，你去做工時就欲打啦，做工時就欲打掉，無可能是磨磨者，規日24點鐘磨磨。破皮啊！แล้ว規隻時學嘅學嘅磨就是個哦，你這 meeting 是講 OK，今今仔日來 meeting 啊，就是講今日是咱欲講的 agenda 是哇，這爽。欸欸伊伊伊伊伊想查某，紅毛人的查某啊，紅毛人查某啊，𪜶穿 bra 咧，𪜶莫有彼個 pad 的嘛，所以𪜶愛予伊看著領頭嘛，𪜶來講 sexy 嘛。And then Asian 人穿 bra 咧，normally 有彼個 pad 的嘛，basically cover up 你的領頭嘛。所以說查某紅毛人的查某啊，伊領頭大唔知看看。因為有往時我會看到，你會看到上個人人啊，毋是特特日啊，有人像查埔穿 T-shirt 較暗呢，你會看到你印掉你看到。較肥啊，較肥的。啊，毋是較肥啦，伊有時穿一些 fitted 的 T-shirt。啊，是伊的 shirt 女女的都會看到。啊，女的布你會看到。嗯嗯。 Especially when 冷天的時，啊，無你去舉三角帽，伊就冷，哎喲，夠冰哦。欸，猶袂拉啥共久咩？就就是有關係我啦，我啦。啊啊，我先先是學較艱苦啊，久就罷。欸，我記得你知我的翁啊，恬恬幫我手按呢啊，來看戲的時啊，伊係手佇這邊啊，伊就掃掃掃，欸，掃啊到我來去盲腸彼種，來去走啦，真正來。你咪插落我，咪插落，按呢下，按呢煏伊手下，你 feel 著，你 reaction 就是會舉手去罰你開。說啊說說說說說，真正這個真正真正來把是個味啊是疼，我毋知啊。伊這天猛讚啊！啊，這功夫就對啊。伊毋是調佇做的，有時下啊袂記啊，點點伊手點點。說啦嚇。我說哇！伊 comfort zone 嘛，伊 comfort zone 嘛。 Bruce 也是個，Bruce 也是個動我手本的，because 講我陪隻骨，所以特別伊幫嚇，伊特別是個成幫幫幫。伊下來就就行咧，伊手就行。欸，你啊是人人幫你咧，亂伊無幾一層哦。我記你啊，是講啊。啊。看面人啊，做咩事？看面人。看按怎按怎按怎會幫啦，按怎會幫？伊大力會幫啊，還是輕的？大力啊，啊，我講啊，杜康喲，杜康啊，我知攏有一空阮阿姑。哦。你無問伊個伊水會流哦？知無啦，知毋是，伊是咧喙。無，你知是講啊，你你係啦，你你真無關係啊，你喙直直愛叮當啊。啊，啊，你特別啊，maintenance 麻煩咯，你就用這個啥物啊，洗骨骨喙的啊。哦，個啊，長喙的，那個。 Listerine，Listerine，洗洗下洗出啊咪啊，骨骨喙洗啊，長喙的，我還會講個洗哦，哎呦，解哦。這句我聽了，骨骨喙，骨骨喙就是福建話 gargle，是叫做骨骨喙。啊，對，骨骨喙，對，我記記。骨骨喙。成個成個客官啊，我聽旁邊啊，我聽老官予你一罐嘛，對，啊無叫你叫你洗鹽水啊，你對手啊，你你嘛叫舉頭去，你倒倒倒來舉頭去啊是，咕咕喙咕咕喙個，對對，有當時咕咕無好時時佢掉嘅。哦，你就欲消毒呀？你你啊，愛消毒，愛常常愛消毒咯。The first one month 啊，或者結束咯。嗯。了食物件咪無方便啊，所以 at that point in time 啊，啊，我都袂曉啦，做咩事嘛？我一個驚尖，驚看著血人會咧麻煩咯。哦。愛興啦，是成個 exciting 嘅了。啊，了了，彼個點寫就是閣擦增加油一大堆咯。啊！因為記上個時候一兜你過來是你閣長頭毛時，還是是長頭毛時？哈！我會記你過來，我會記你過來，我的厝走廣告的厝，是走時是你拄好是哈利的啊！對，你知個舊下的老名啊，老聽名對對，老聽名老聽名對對對，但是我頭一道轉來咯，我這幾年無轉來啊。了後我轉來看我媽咯，伊伊破啊，伊伊開刀好，別個開刀無久嘛。啊！啊！我會記，我會記。你咩？你帶路地啊？有佇，啊真無佇，我有佇，還是我不如講17、十16歲、17歲呢，還是19歲？90年啊？90年。對啦嚇，90年代對。 16歲對。哦，嚇！了，你你了，你哥有佇哦？有，我哥啊，還是就獨起啦。啊，OK OK，因為彼陣的點寫是共你剪拍殼咯。啊。是啊是啊是。啊，我會記係你係是是，我會記你長頭毛，我會記。啊，彼陣咧，啥物啥物死人跟實做個了啦。嗯。對啊，按呢款咯。出是無明白，古早是毋是 Gothic look 的 Gothic 的 style 啊？啊，無啦，Gothic 朋友是有啦，但比較無咧食啦啦。了。你看較快，你看較快。嚇，我看誠快，因為彼陣的點先我寫物仔 design 嘛，我閣拄著伊佇法國。哦。啊，伊的 fashion show 我有去嘛，了伊的伊佇 studio 做工時，我就去 interview 伊嘛。哦。學科法是90年代啊。啊，佮看過彼個啊，佮看過彼個水水，佮看過彼個跳舞彼個名名 MC Hammer。哇，對毋對？啊！伊成伊成個穿穿兩條軍的呢，都平一條軍。對對對，你徛了點聲，你徛了點聲，成個成個咱人啊，蝦米啊？成個成個攏1000箍就對啦。成千軍啊！啊，Palazzo pants 啊。啊。是啊，咪是 90s 是，按呢 fashion 是啊。啊。 80s 啦，I think 80s。彼個是彼個是 eighties 點聲，了特別因為日本的 design 嗬，啊，Yohji Yamamoto 都都都興暗暗的，了 Miyake 都興靚靚 formless 的。啊，Yohji 啊，這物 Miyake 佮 Rei Kawakubo 啊，Rei Kawakubo 是 Comme des Garçons 會飄。了，that time 你點說頭毛長咯，了對來了我閣𠢕流汗喲。哎喲，我共你講頭殼生一粒一粒，because 是流汗共帶。我對來一個月 suffer 咯，我共你講，頭毛閣毋敢加咗，流甲毋知食誠濃啊。啊，因為我老咧，只是差不多一年幾，伊就是食飯了，特別因為我頭毛較 Q 喲，你看袂出伊長啊，伊規隻後尾咕隆咕隆起來，驚予是綁線綁線咯。啊，了 after that 了，我尾尾我閣轉來點聲了，我做工佮美國的公司的時，伊人我頭毛長也無插嘛，了就 start 去染頭毛染啊點聲，我 start 去染個淺的色時，我 Q 毛嘛。啊，不可能用的。哦，像 Shirley Temple 啊，那個毛啊？啊，我你毛 Q，你咪是伊未看到伊領到，人哋叫起來做。啊，了尾尾是毋是我會去染淺的色啊？我就去 bleach 色嘛，我去做伊的色綠出來哦。然後咧頭毛的哦，natural 的色綠了啊，伊個係淺的色的染成個淺青啦、淺藍啦、淺金啦，我哋色伊個會調嘛。了when 伊伊 strip 你色的時啊，你的頭毛變較薄去嘛？薄咧就是個食啦，我的頭毛變做成個蝦米只？成個咱人個叫做咩？蝦米糖啊？你用糖做出來迄個啊，一丸一丸那隻棉花。哦，cotton candy 棉花糖啊啊，棉花糖。哎喲，我共你講頭毛先變成棉花，我哎喲，共你講驚落是閣較𠢕幫手。背啊背背背啊！共你講背背背，共落來頭毛長啊，閣較艱苦看你，伊閣再底啊，閣一大幕。了後咧，我一個同事喲，讀兩冊啊，伊有規日看咧，較久講故事相拍的的國啊寫的講物者啊，伊叫我金毛獅王，金毛獅王。啊，按呢款咯，咱著甲我頭毛歹去了，尾尾我共我就剃剃剃顱骨啊，啊，剃毛刀去生落短，生落短啊，陣時啊，哈，in between 咧就較起共帶，陣時留長，了傷熱流汗，啊，毛管共帶袂得閒，閣再剃啊，閣再留，彼咯佇長短長短咯。是 start 變做無我白去啊。啊，了尾尾啥去變一 start 了，較知講，哎喲，長頭毛麻煩咗，因為我從細漢到大漢了，我毋，我是用一粒砂盆洗頭到跤的嘛。啊，了頭毛閣袂曉下 conditioner 物啊，雖然是講 OK 有淡薄油啦、Q 啦，特別啊，哎喲，共你講，我閣毋捌用啥洗啊，我頭毛規日拍時間。哎喲，伊拍時間你無伊變個，就是變你散啊，伊薄的時啊，我解解咯。你頭毛是按怎𠢕拍甲的時啊，伊只𠢕調物件，你成個吹著葉啊、樹枝按怎咯。啊，無啦，無咧食啦，過啦。你阿 John，阿 John，你講嘅伊成 homeless 的人的頭毛。欸，我捌吹過啊，我講對，頂次是。 homeless 的人就按呢啦。無，你知我係我的頭毛，我是係咧，你知我特別我頭毛哪起啊？係，是我係咧頭毛係粉的咋。啊，係粉對對，捌聽啦，你捌講過。啊，我捌講過係粉的啦，是成三粉的呢。伊上次我昨我昨昨日出來啊，我欲 style 我頭毛，我切開半啖大咧，我就三成個三盒就粉的啦，三三三三就佇我毛跤位，你對起來咧就，無我頭毛是直直落來嘅咧嘛，冚到我面，我無 scalp 我毛動喺面，所以我就下了咧下咧，伊是頭毛變做濕濕去咯，伊袂成講油油的啦。我無是講油油的頭毛，是講淡薄濕濕，了鬆鬆，特別有個個 moldable shape 啦。了我咪是逐擺用用隻久啊嘛，了我就覺得是我到底做工時，我會一支 pen 啊，伊是個 gel 用嘅 gel 的用嘅，了伊 pen 的頭線的，伊有一粒成啊 rubber 是咧 rubber 伊擦掉伊嘛，所以我會記我掏出來吼，用新的 pen 吼，了馬仔我長一的時候，我洗洗我頭毛先，這有一粒的物件，我夾出來看過來是一粒無。我真是一粒，毋是個，毋是骨拄啊，毋是咧搞實來啊。即係夾出叫一個茶几出來，暗不拉一粒，無人殺。啊！哎呦，欸，有人拍，有人 pierce 拍到底是咧 scalp 有嘅，人頭皮嘅。拍拍咩？拍空拍到啲頭皮嘅。毋捌聽過。啊，我捌讀過一個 article 是一個查某，伊是著腦的 cancer。了伊就開刀，會是嘛鐵顱骨咯。伊開 from 伊的頭殼的邊仔，去到後尾一條正長的痕啦。了 after 開刀咧，點聲喲，伊的腦筋是拍啥啊？啥物咱叫咩啊啊啊 staple 啦。啊，咱嘛是看到一空一空伊鐵片哦。了伊的伊是我袂記伊上個是做工佇真正 creative industry 啦，所以伊捌著人較濟都是有 body piercing 有 tattoo 款物件咯。了毋知的人想講伊夠嘢翕就就頭殼拍空，拍去咯。啊，我看伊寫伊 article 人 interview 有講起，話特別是誠濟年前個啦，希望伊閣 still 有佇，了伊的空喙好了，伊慢慢伊伊嘛無鐵片了咯。啊，會翕攝影出來看，有影是真正。你看了閣淡薄恐怖，特別閣看了誠媠，because 伊是翕攝影成個較久一放啊。80年代人開始翕相，予你看啊 breast cancer awareness 啊，予你看查某割魚的無，了你看著伊人啊，有影割了誠媠，是變做一邊無半項啊，了伊這個時候愛予你知講是啊無相無相關的病咯，啦，這人按怎 survive 咯，了伊翕出來攝影啊，伊的 portrait 誠媠 black and white。啊，我捌看過人做的是 tattoo 成 zip 呢，到底後尾。哎喲，啊是講高做嘛，只吉利成個 zip 開哦，你看內邊的物件哦，哇，吉利哦，哎，別當別別大汗哦，成個 zip zip 起來，啊！我甲𪜶講講啊，我同𪜶講啊，我甲你講我咕咕鳥叫去啊，個個斜狗嘅出來啊，拜鐵鋼時個出來，咁咁只包嘅頭味哦，我咕咕鳥。我笑到我該聽，但我講 Prince Albert 都聽到，無啊啊無乜白。我咩事嘅？Prince Albert 是做對你你你向骨頭會拍一個燈。哦。向骨頭會頂。啊！哇！對對對，我講你拍燈人真恐怖，你知啥物意思無？你板油袂直直出來啊！四線生嚇。哈！伊四線生生甲你家己跤，我無無了解。因為啊，你講我想到真正真濟年前英國跟我講起這個故事，因為英國板油是伊的跤予人生了。喲！Oh my god！別怪對。Oh my god！阿伯用用會使經濟只垃圾咩？欸，我共你講，淡薄用一個，我講淡薄較恐怖的，就是讀起馬馬來西亞，個小有陣說我毋知是是人老的，還是袂曉，下面還是無插的人嗰種。伊會因為攏予淡薄徛了下板石的彼個盆啊，伊塗跤會底規搭，敢若是石啊，一啊石佇邊的咋。我去戲台啦，去一四界，敢若看著，我逐擺有所以我無了解。啊，我無了解，這這人去厝板石怎放的？你若是看到我放石，我跤徛剛剛，就是講伊中啊，未伊會 urinal 會掉石啊。你我徛是我無徛直直，我徛呢，開我跤。啊，是啦，啊無像其你這就是說，啊是你去財經哦，伊是用刀的嘛，伊無係夾筆的嘛。伊的刀就是石啊，無彼個洗財經人無常常去洗去面啊，了去伊的石啊打咧，毋是黏啊，你呀，你啊，你也是穿 sport shoe 咧，會會鎖啦，是 rubber，毋是皮的啦，毋是巴肚的皮啊。我共你講，你見是逼逼逼逼黏，真吉利的啊！我共你講。逼逼逼的咧。真正吉利的咯，家己好勢啊！哈，欸，無大大只勢。你也是去較 high end 的。在間啊，叫一搭。啊，是咯，是咯，臭尿破的。 Especially 餐館的。餐館啊，有賣賣有賣，你啉酒啊就放咗真正臭啊。了，你其你個餐館者，個 F&B 食的者，你個去到按呢就結果其你咯。了，下你摸啦是較 high end 的啦，有請人踮常常去過的呀。反正我就無 suka 咯，所以變做較較淡的咯，因為伊就直直洗嘛，洗啊是呀，咱毋知別个國家有啦，馬來西亞喲。是係一大大个真正真正有力的風勢佇塗跤的吹的大啊！頭一項是四哈，頭一項是400萬。哈對。第二項啥物則為個財經啊，伊的這房財經的房會會會經啊，予你坐了早晚喲。大風。伊下底無冚死的咯喲，伊有空的嘛。伊咧風會吹甲起邊，我共你講，你放屎是食力咯，你撒屎去家己炒的，穿咧鼻孔啊，夠氣我講。你屎皮一道牆進你鼻孔而已啊！哈，夠吉利我共你講。欸，我問人啊，人講就放屎，咱那邊有一物件就啥啊？你 before 你放屎時，你轉到啲砧板的水衛生的 potpourri，人知個 potpourri 啊？我知，我知，我知。咱那邊有啊，係咪你先？我頭毛昨昏我看到到底大個，啊無，做一時我看到到底 Costco 我我較想欲買爾三罐。哦，無啦，我去門口站買了，我是身軀有舉啥物啊？我有身軀舉 wet tissue 消毒的，了我舉 spray 消毒。你予我一罐你叫？較久啦去 Miri 哦。對對，Miri 是你予我一罐。我記得都叫我都叫我無咧變態啊啦，都叫我家己攆就無。特別啊，我 still 就這去到咧站買的時，我會坐時啦，我舉 spray 出來 spray 伊的坐尻喙坐邊個了，spray 來訂水的位，加 spray 愛轉水的位，位的當今伊的味道是調你站買內面的，了你邊仔一個 knob 予你轉的咯。我干了愛 spray 啊，even 伊味道的頭我頓 spray 啊，了啊，了後尾你變身軀轉過來，伊的門會撳的手撳的，共伊 lock 的位頓 spray。啊，spray 甲坐坐了是較較會坐咯。特別你予我的嗰隻芳，啊，一隻芳。你你愛你愛用砧板，毋著是洗砧板先啊？欸，我共你講，你你講個洗砧板，我知講到今仔是講杜康啦，你講啥嘢是的 episode。因為較久啊，較久我捌講過較久的啦，咱這是最近的事啊，我共講真相似咯，真正相似啊！我相似到變較相似啊！講嘅我我想到較較較相似啊！我講。你想到就相似，你想到我未來變得較健講啊！來，我好像我想到，你都講起放屎事。來講，我共你講啊，人老了啊，我袂管是啉啉牛奶了，啉牛奶了就，我啉牛奶我會流屎了就，毋知做咩事啊。有影著。因為較久點時我真正喜歡食 full cream 的牛奶啊，愈臭愈愈緊愈油愈 suka 啦，泡咖啡啉啊。都去買買啉牛奶啊嘛，啊個半年前啊，閣起價低就，啊一下甲人 post 出，無啦，差不多半年8個月啊啦。伊伊出有風險啊，真正一個台灣票啊，會彼個啊珍珠的的牛奶茶啊，奶茶，無歹哦，呀來了點聲話，個咱會使去，咱會使去訂 the link 聽，訂 the link 第新 episode 是奶茶風，訂 the link。啊，訂 the link 有個有倒轉來啊，把你出呢，把你出就頂一禮拜。哦，OK，我就去揣啊！欸，奇怪啊，我有 subscribe，毋知怎無出來予我。 Maybe 你小久，往小久無報說伊無 auto refresh 啊。哦，啊，了，到今日時佮人看，佇邊頂都有啦，有有啊有高雄啦，有有綠島啦，有老虎啦，啊有彼個鯨魚啊，啊 whale 啊鯨魚，一大堆都有咗。啊，了人共我講了啊，彼個老虎的好食，了特別我去 try 咯，我去一個新的 mall 佇 PJ 叫做 The Starling 啊，Starling 是隻鳥來啦，鳥的一個一隻一種的鳥來啦。了去邊伊是佇樓跤 basement 的咯，有影是真正芳又好食。哇！伊的伊的鵝腸啊，係較結結啊，了牛奶啊，你毋知75兜，會使共共開共拄拄蔬菜落去啉啦。彼十五兜是伊 marketing 的咧來共你做共你起見的啦。你你切大大粒口就切六七兜會食十兜爾啦，還是講你無力切的，還是無力演那個演技，你做到20兜攏是啥的啦。了就起曉啦，去啉食一罐一一罐咯。你 especially 牛奶啊，有個鵝腸嘢，啦個個酸角者，你就哇，講這物件袂好食。了，啊，啉了後，伊是 basement 啊，聽我係 basement 啊。啉了過了無半點鐘了就，佮朋友坐，啊，毋是佮朋友佮我的 designer 坐了拍殼講工的時候，我感腹肚疼。加？啊，加了，結果結果來啦，了閣強強愛攆，因為剛講甲起俗了就，袂使 stop 嘛，等紅樣 stop 了過 start over 就艱苦嘛，強強攆者咯。嗰隻講講無5分鐘，佢叫我了，最後感覺都袂好勢，尻喙頭實共帶哦。你激你激了去按咗就，你激了先去按，但係 still 共帶愛彼個袂好勢了。後叫我徛起來，共我三個 designer 講了，袂曉袂曉，我去食飯，伊講 OK，袂叫我等。我講這個袂好勢啊，我因為 basement 的食飯佮 first 啊頭啊 ground floor 啊，佮頭一層的真正濟人嘛。我講這晚人坐跤喙坐坐尿嗰陣坐嘛，我講袂好勢。我起去第一關第五樓，第五 Oh my 樓， god！會打痕咧。第五樓彼是戲台的咯，就是彼個我去看的戲台 MD 拄的啦，因為彼個是伊的戲台 screen 是規，馬來西亞第大三層樓來懸的。了規規規規規正把手爾大的。了我講你佢只只係 lift 搭搭咧，人鐵頭嘅 lift 搭搭咧 floor 嗰粒掟咧。了你知嚇講緊 lift 啊，你知我就急死。我我買坐 S，我買下我買坐 escalator 去，我就是驚講我極使啊袂行，伊說就是行去行去行去嘛，我就去坐 lift 啦。了這個摩啦，真正這個摩真正 PKM 的哦。啊，PKM 哦，OK，Bukit Timah。啊，Bukit Bukit 嘟。嘟機嘛，了我去坐 lift 了，伊兩個 lift 爾就，伊一個伊伊兩個 lift 逐逐兜愛等遮久的，我閣起牙帶去去坐 lift 啦。哎喲！了去我掟點時，我佇掟點只跤都徛袂直，一隻跤愛轉者追者，者啊，真正解啊！你知你極使是咪頭前是都無幾層？嚇對，零無幾層，我手毛佮跤毛真正長的咋。我手毛一支一支共你徛咧，你成日你會有部分係磨起來㗎啦。啊！了我我我佇心想，我講哦，我 fuck 啊，我 I fuck myself this time big time 了。了我心裡想了啦，了奇怪喎，閣真正 lucky 了咋？因為我一去到彼邊啊未啊去訂啊一按啊伊你開門。我入去的時，跤閣毋敢開傷大步入了咋，因為你你跤喙空伊結掉了嘛。你來來來這時個細細步，嘟嘟嘟嘟嘟嘟嘟，啊行去咗，大約四百米啦。入去了閣較無幾層，了閣流清汗了。我就愛講。啊，了訂去啊，訂去第五站，了感感謝天公，伊無逐逐站 stop，伊 stop 一站爾，後底去第五站，這到第五站我行出來。愛行去第一近的的的站間啦。平常時是行行100步可能到咧，這個一百步是啊，哇，行啥行袂到安怎？跤喙頭會流汗，這個流汗哈，呼血流汗，了啊啊毛管後尾流汗，了你看魔鬼伊抾著長啊，我佇流清汗流奶，我直直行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 行行行到我是起價伊站滿的頭前了就。開門啊，一下入去身我袂變門袂冚流屎。哎喲！流屎徛了個是，一直徛了個啊，伊流甲九日界你咗，一出來未 stop 未你知哦，這，所以有屎泡個屎接咪就得你咗。哎喲！我共你講啊，伊早晚的會會會 toilet seat 的跤都袂好 spray，後面都袂好做了，就這 Q 殼咯，較咩坐咯，特別有你老了嘛。啊，未坐咯成跌了咯。了你知就解哦，我係靠 left side 啊，跤邊啊，內面邊啊，後尾邊啦，啊，from 伊個跤喙下底流滴掠流到落到我褲跤，喲，褲跤了個不要緊，你知個個坐落咧點聲喲，伊個跤喙的肉邊都有有屎啊嘛，屎破啦嘛，所以來伊個褲頭都掉，我褲大都掉，伊規個就慢屎個了，我不要緊之後，我個坐個，你等你坐落去時屎就差不多流個了咧嘛，啊，了我是𠝹了咯，了我是實坐了半啊半坐了半跍半徛，反正實愛頭褲啦，頭下頭前嘛頭下咯。我頭啊 right side 下無事，right side 下尾都無事，嗱 left side 下啊，下一個頭下尾掉掉屎個了就。喲，哎喲！我咧規間咋，規間嘅在間啊，臭甲面人入來點時，我聽一個囡仔，共伊爸講：Oh my God, smells of shit！了，我就我就了。normally 早晚哈會會為咗這個啊，咱手電無咪有線的嘛。我真正 lucky 咯，我坐頭一間只我的大門有淡薄線咗，我較尾叫 WhatsApp 我三個 designer，講我袂好勢，我流屎落褲，你人就去買物件予我。買衫買褲你穿。啊，我了我了伊樣伊了伊樣無相信我，我捌老歲去哪兜咧。無人愛插我，無人愛買予我。哦。我等半點鐘先，半點鐘我佇等一點聲啦，actually 啥物哦？啊，我有 back 起來以後，我有我我用 backpack 嘛做工嘛，伊 backpack 我掉入門嘛，所以我佇朋友有 plastic bag 啦，有紙啦，有彼個啊有 spray 啦，有淡紙一大堆嘛。一項一項舉來洗，舉來搶，咁咪一大堆咯。了連塗跤都就提人揉塗跤、洗塗跤、spray 塗跤。彼個早晚我感覺出來時，我共你講應該是前伊開伊的戲台開到今仔日啦，是第一清氣規个規間早晚的壁塗跤，甲了消毒過的。了你知無？了一點鐘較加過後，伊人閣無買予我，你知？我 text 人咧，你知講咩？有影的無？你莫閣再老人是較久啊，你做做起飛啦，變做我翕我兩雙鞋來看佇塗跤。我若這兩雙鞋我偷的，了後頭我翕來看講，我翕來看我跤腿磨個了嘛，我就感覺這是我跤腿。你若是莫去買物件，我加翕一項時，你看到骨膠了。三間病你咧，人家講咩？我袂曉，我毋知你愛咪一大堆，我解哦，激氣啊！我想想你知我做咩哦？我去 text 柯卡爾啊，柯卡爾逐晚轉去沙嶺啊，駛車差不多15分鐘到了。哈，你幾對數日了？無，伊直直伊伊伊伊做工會直直駛車去地啊樓頂的位泊車出來。我講你到了，你直直落去 ground floor，伊就落去 ground floor 啦，去一個店叫做 Brand 嘟的啦。了伊個 Brand 嘟的店啊，伊個了個了上的。所以講，你行直直大埔邊行直直去倒手是賣 denim 的，你買一條是啊。一條是79塊，兩條99塊，去揣辦字會，我講莫去撩鐳啦。去買，你嘛閣愛轉其他水是買襪啦，閣轉其他是去買底褲予我啦，一大堆啦。伊病你講，你是著甲做解？我講真解啦，規身軀掉屎了解。了了了，我褲大陣掉屎嘛。了加買褲大了，伊閣𠢕咋？伊去揣，講我無買，你袂買。伊講，因為伊的褲大是你真正緊彼種有皮的。我講下對，我是是 cotton 的，啊 canvas 是布的。啊，你無買的話，咧穿褲大時個褲個流呢，我散一濟嘛。你褲跤爾就偷伊褲大借我穿。哇，褲跤爾叫你就一刀咯。就一刀啦，這个較計啥物就？伊買來咧點聲喲，伊就入來財經予我。哦，你你 designer 咧無佇咩？伊三個咧查某嘛，毋敢入來嘛，聽我老細就個病哩。哦。你看著看著看著看間嘢，這個出來手啦。叫樣嘅樣四邊來咯。啊，了伊人就伊啊，看起來入來頭頭 sneak in 伊就問你位啊喲。百十我開咗落物件咯。哦。了好勢有做落了，我更加 happy 咯。啊。因為我係63、65，就等我一個細個做落，我就吱吱吱包啊水水味無使現了。了啊，彼個大作閣再下落去咯，了該夾夾咯。了共你講著我佇做這一大堆佇舞舞把戲的，點聲喲？啊！我看著聽著門口人開彼个下，彼个風扇，我共你講，閣再開哦。禮拜無咧，閣再開閣誠大。因為彼彼個人去洗規個閘門啊，規个別個逐逐間啊，咧知講我佇內面了嘛。閣去用啊，伊個閘門的位 spray 咧噴字啊，伊味誠重的啊，愛出去 cover 臭的遐呢。伊規罐 spray 甲了，無欲講講規罐 spray 甲了，閘門閣真臭。大的路咯。了出來點聲，我翕，我包個水水，我翕18項就關來徛佇邊等我了。一直直講遐規个包物件，行去毋知佗處較角。哦。伊講袂使18項，伊講 Harry 講伊閘門閣再臭。哇！落來咧兩三個啊，拄著伊的時，毋知我我面在頭皮打落我講。伊過一陣我看著我，Hello 阿爸阿媽，欸，看著我去食飯，你就講講 Hello 阿爸阿媽。無，伊直 stand by 啊，walkie talkie 講 stand by。啊，伊講伊講失敬意思，失敬意思。 Kipas kipas ready kipas。了好彩過了幾個月後，伊無做工啊，伊是外勞，應該伊轉啊，無就是換去別个間店做啊，別个網做啊咯。了換新的來毋捌我，我無驚，就起碼愛行入閘門，看你頭看看看天無驚了，哈閣看你叫我頭頭邊塗跤，看塗跤毋敢看天。欸，你你啊，你看，我頂到時你嘛知道是是你放著你 spot 你你 shot 是嘛？你共我講。啊，咱有房有房，你是遮濟年前我先先來共人破事的，我咱就叫這是我老咧時啊，20幾年前了。啊，你遮濟十房老細告訴我咯。哎呀，無講隻字啦，這個是20年、20幾年前，這是10幾年後啦。無你講是這，這 drama 哈，這 drama。OK，這個禮拜講個先，就是講咱行老細咧，咱會使去一個piercing，就是 lock 地下嘴扛起來，就會共鎖匙共開出。踢掉較嘴空啊，後尾門欲開，後尾門就共鎖匙的，就係 combination 那個會開的。哎喲，彼一種會感欲激掉屎的感覺是真無真假的。欸，你激啊！陣時踏我啊，我問我查某攏激屎啊，怎查埔激啊？是毋是啊？你會無啦無啦疼的喲？會 cramp 的喲。prostate 啦，prostate 啊，治著來 prostate 啊，會會會會會會 cramp 的啊。查某無啦，查某無啦，會會 cramp 啊。查某乜都無啦，查某冇無啦，會得。你除咗攏無無啦，攏攏攏會激到上講疼會得。袂啊，袂啦，袂啦。老這個你講是講真正，這個愛流屎呢，咪是流喙骨咧，就無啊無幾長咯。啊！你波多波多波多交紅啊，啊，走來走去 left to right 咯，嗯。咱是咱是，I think 是咧 prostate 啊，伊是掉落來。哦，治掉是 prostate 啊。你你洗彼字啊？你洗彼字你洗當字就你 prostate。 high high pressure 嘛，high pressure。伊會這個。了啦，無你來 muscle，咱 muscle 係你欲激屎時，你嘛撳掉，你一個 push prostate 去對你洗到，所以你個個治掉。治掉啊！你你攆掉你較水空時，你啊 contract 你你 contract 你 muscle 時，你 prostate 實實起去頂。你所以你所以人會人會人會血會疼。啊，會疼啊，個來是按呢艱苦啊。啊，疼了你閣揣啊，你這個哈，就是變做你你變做無難出去哦，because 伊揪起去啊嘛。像我當今了，當今我個我特別揣狗個出來啊，我我會古蕉。OK，感謝各位聽眾收聽。啊，這個禮拜就講個一邊成啊嚇，但我攏是講哦，吐身軀吐空啊，了閣有啊，閣有 bonus 誒啊。無毛病的老細告訴，了啊，講到這邊生活特別嘉賓呢，就是無毛病啦，閣有寶劍店啦，毛毛菇啦，489啦，閣有袂使講啦，我講過。無毛病。無毛病講啦，係嘛？OK，感謝各位聽眾收聽，下禮拜再見，拜拜。拜拜。拜拜。無袂記 announce 名，微微娃娃。啊啊，對對對。啥物件？哦，微微娃娃哈對。了啊，當今啊 YouTube 人個微微娃娃。了啊，這若是頂這禮拜攏無聽著 episode 咧，攏就會使去這邊的收聽。啊，但這邊，欸，這邊，這邊的收聽。了啊，subscribe 人訂這 icon，訂這個到底 YouTube 會訂這 icon，訂這正嘅我錄音時就共你通知啊。OK，拜拜。YouTube 人，拜拜。拜拜。 End stream. Oh my god. 欸，end 未未 end 過。